আসলে বাফর উঅর থাই দে ফোয়াইন যদি হঠাৎ গরি ফরিবারর বোঝা যদি মাথাত লয়, কিন্তু ফরিবারর বোঝা মাথাত লনর ফরে যে ফোয়া বাফর উঅর থঅনর সারা জীবন হাইয়্যে, এ ফোয়া যদি হঠাৎ গরি ফরিবারর বোঝা মাথাত লই ফেলায়, এই টাইমত ফোয়া ইবাত্তুন কিন্তু দুনিয়াদারি ভালা ন লাইবো। কিল্লাই? ফরিবারর বোঝা ইবা মাথাত লইয়ে না। তখন তাত্তুন হানা ফিনা কিছু ভালা ন লাইবো। কি হারনে? সারা জীবন বাফর উঅর বই বই হাইয়্যে, এক টিঁয়া ন হামায়। তবে কিন্তু যে ফোয়া মাথাত বোঝা লইয়ে, এই ফোয়ায় হইত ফারে। যিবা ফরিবারর বোঝা যদি মাথাত লই থাকে, এই ফোয়ায় হইত ফারে বোঝা ইবা কি জিনিস। আগে তো ন বুঝি, এহন বোঝা মাথাত লই বুঝির দে, বাফে কেনগরি চলাইয়ে এই বোঝা। আঁরা ছোডত্তুন দেখি আইদ্দি, আঁরার বাফে যিন গইজ্জে ফরিবারল্লাই, আঁরা ন বুঝি, বাফর উঅর বই বই হাই। এহন ফরবাসত আইয়েরে যদি, ফরবাসত আই ফরিবারর বোঝা মাথাত যেত্তে লই, তারফর বুঝির দে আসলে বাফ ইবা কেন জিনিস। বাফ ইবা কেন জিনিস এহন এনা বুঝি। যেত্তে ফরিবারর বোঝা মাথাত ন লই, এত্তে ন বুঝি আসলে ফরিবার ইবা কেনগরি চলাইয়ে বাফে। বাফ ইবা এন এক্কান জিনিস। বাফ ইবা অইলে উগ্গা বটগাছ, ছায়া। যার আছে তে হইত ফারে, যার নাই সে হই ন ফারে।